ได้เกิดมาเป็นเมียผู้ใหญ่บ้านฟินแลนด์นี่จะแม่นดีเนาะ พูดถึงว่า ถ้าสมมุติว่าเป็นลินเนาะ ลินได้เกิดเป็นเมียผู้ใหญ่บ้านฟินแลนด์น่ะ ถ้าเดินทางผิดนะ ลินสิบ่ห้ามเรื่องลูกเลยเด้ ลาวฮักลูกกะด้อกะเดี้ยปานนั้นเนาะ ลาวทุ่มเท ลาวให้ซุสิ่งซุอย่าง จิตใจก็ดีงาม ขนาดอดีตแต่ก่อนน่ะ อดีตเมียลาวยังออกมาเว้าว่าลาวเพอร์เฟกต์หมดซุสิ่งซุอย่าง ผู้ใดก็แชร์ก็สิเห็นกันทั่วเนาะ พูดถึงว่าความดีความหยัง อดีตเมียลาวก็เว้าเล่ามาหมด พูดถึงว่า มันหาผู้ชายคนใดสิเฮ็ดแบบนั้นให้ มันบ่มีใด เงินทองกองแก้วอิหยังก็บ่เคยเอาจากเมียจักเทื่อ เงินไลฟ์สด เงินค่าตัวเจ้าของไป ไอ้อิหยังก็ เพิ่นว่า ไปเป็นพรีเซนเตอร์ ตั้งแต่บ่ทันได้ลูก จนว่าได้ลูกก็บ่เคยถามเอาจักเทื่อ บ่เคยเอาจักเทื่อ นอกจากสิไปรับงานเอง แล้วก็อาจสิเอาอยู่ตรงนั้นจั่งซี้นะ แล้วก็ขายของของเจ้าของหั้นนะ แล้วก็สิได้อยู่ตรงนั้น แค่นั้นล่ะ แต่ว่าสิเป็นพรีเซนเตอร์ หรือว่าไปขึ้นเวที หรือว่าไลฟ์สดนั่น เมียลาวว่าลาวบ่เอานำจักบาท ถ้าเป็นผัวคนอื่นนี่ แล้วแม่นสิถามเอาเงินนำเมีย แต่เมียลาว อดีตเมียลาวนั่นว่าบ่เคยเอานำจักบาท มีแต่เมียเก็บเบิดพี่น้อง ลาวก็ย้องผัวลาวอยู่ว่าเป็นคนดีอีหลี บ่เคยพบบ่เคยพ้อดอก ดีเป็นพ่อของลูกที่ดี ดี ดี ประเสริฐเลิศ เลิศอีหลี ฟังอดีตลาวเว้าตั้งแต่กี้แต่ก่อนเนาะ แต่บ่ทันเลิกกันเนาะ ลาวคือสิภูมิใจคัก ลาวคือสิคิดว่าลาวนี่เป็นผู้หญิงที่ว่าเพอร์เฟกต์มากที่ได้สามีคนนี้ ลาวภูมิใจหลายเนาะ พูดถึงว่า มันก็สายไปซะแล้วล่ะ เพราะว่าเดินทางกันผิดเนาะ แต่ทั้งนี้ทั้งนั้นก็มันก็เป็นเรื่องส่วนตัวของเพิ่น พูดถึงอะเนาะ เพราะว่ามันสายไปแล้วก็เดินหน้ากันต่อนั่นล่ะ เว้าถึงว่าดอกว่า ถ้าเป็นลินนะ ได้ผัวดีปานนี้ ผู้ใดสิบ่เสียดายเนาะ เสียดายหั้งบ่ฮู้สิเฮ็ดจั่งใดสิให้กลับคืนมา มันก็กลับคืนมาบ่ได้แล้ว มันไปไกลแล้ว ต่างฝ่ายก็ต่างไปไกลเบิดแล้ว พอกลับคืนมาบ่ได้ก็เฮ็ด จักสิว่าเฮ็ดประชดประชันกัน เฮ็ดตอนแรกก็สิเฮ็ดเล่นๆ ใส่กันนี่ล่ะ เฮ็ดใส่กันซื่อๆ นี่ล่ะ คิดว่าเด้ คิดว่าสิเฮ็ดใส่กันซื่อๆ บ่ได้คิดว่า คิดเฮ็ดเล่นๆ พอให้ผัวหึงหั้นนะ ได้สะใจเจ้าของซื่อๆ นั่นนะ คิดว่าเด้ มันละเฮ็ดไปเฮ็ดมา มันทบ มันต้านเสียงโซเชียลบ่ได้อะเนาะ เนาะ มันอยู่ในโลกของโซเชียลอะเนาะ มันก็ต้านบ่ได้ มันก็เลยไปเรื่อย ไปเรื่อย เข้าป่าเข้าดงไปเรื่อย ไปเรื่อย จน เอา จนเป็นคือจั่งซุมื้อนี้เห็นนั่นล่ะ ถ้าเป็นลินนะ ลินสิ ถึงสิเกิดอิหยังขึ้นก็ซ่าง ลินสิบ่ขัดขวางเรื่องลูกเด้ ให้แบ่งกันไปเลี้ยง ให้แฮ่งดีตั๊ว พูดถึง เพราะว่าไหนๆ ก็ภาพพจน์มันเสียไปแล้วเนาะ เฮาก็เดินหน้าแล้วเนาะ ก็แบ่งกันเลี้ยง เอา อาทิตย์นี้ไปหาพ่อ อาทิตย์หน้าไปหาแม่ อยู่กับแม่ก็บ่เป็นหยัง เพราะว่าจั่งใดก็ลูกนำกันเนาะ ก็แฮ่งดีตั๊ว ลูกก็ได้อ้อนพ่อ พ่อก็แฮ่งบ่ทันมีเมียเนาะ แฮ่งหาเงินก็เก่งเก่ง ฮักลูกคือหยังนี่ ปานไข่ในหินก็ว่าได้ ปานทองคำก็ว่าได้ ฮักลูกหั่น ปุ้ย ลินนี่สิถวายให้โลด สิยุให้ลูกไปอยู่กับพ่อหลายๆ พุ้น เพื่อหยัง เพื่อเขาสิได้ไปสนิทกับพ่อ เพื่อที่พ่อนี่สิบ่ได้ไปมีเมียใหม่ สิได้ฮักลูกหลายๆ มีหยังลูกก็สิได้ แล้วอิหยังอิหยังมันก็สิบ่ได้เกิดขึ้นจั่งซี้ ลูกอ้อนเอาติล่ะ ว่าแต่พ่อมีหยัง อ้อนเอาคักๆ โอ้ย ถ้าเป็นลิน ลินสิเฮ็ดจั่งซั้นเด้ สิให้ลูกอ้อนเอา เว้าดีกับลูก ไปหาคุณพ่อเป็นไงมั่ง สนุกไหมลูก เดี๋ยวอาทิตย์หน้าไปอีกไหม ก็ตั๋วให้แต่ลูกไปหาพ่อล่ะเนาะ เจ้าของก็ปากหวานๆ หล่อเอาแล้วเนาะ ในเมื่อภาพพจน์เฮามันเสียแล้ว พูดถึงอะนะ ก็เสียไปเลย เฮาก็เอาลูกเอาผัวเฮาไว้ หากแต่ว่าคนที่จะเล่นก็คือเล่นไปเรื่อยๆ จั่งซี้นะ ถ้าเกิดว่ามักเรื่องจั่งซั้นเนาะ ก็เล่นไปเรื่อยๆ ผู้ใดบ่ถืกใจก็เตะหัวถิ่มไปจั่งซี้นะ เพราะว่าเงินเฮาก็มีอยู่แล้วแหม แค่กินดอกซื่อๆ นี่ก็เหลือกินเหลือใช้แล้ว พูดถึงว่าไหนจะบริหารวงอีก ก็เฮ็ดก๊อกๆ แก๊กๆ ไป ถ้าเกิดว่าเฮ็ดบ่ไหว มันได้ส่ำใดก็ส่ำนั้น ผัวเฮาซัพพอร์ตเฮาอยู่แล้ว ถ้าเกิดว่าเฮาไปบ่รอดอีหลี ผัวเฮาฮักเฮาอยู่แล้ว เดี๋ยวเขาก็หันมาซอย เฮ็ดให้เขาอีโตนซาดแล้ว ถ้าเป็นลินเนาะ ลินก็สิเฮ็ดไปแหน่จักหน่อย ก็เที่ยวไปลันลาไป แฮ่งสิมีความสุข ลูกก็บ่ต้องไปแบบขาดพ่อขาดแม่ ลูกก็สิมีทั้งพ่อทั้งแม่จั่งซี้เนาะ แล้วก็มื้อดีคืนดีก็ไปกับลูกกับผัวจั่งซี้ เฮ็ดคอนเทนต์คอนหยังไป ชาวโซเชียลก็ฮู้อยู่ว่าเลิกกัน แต่ว่าก็สร้างความอบอุ่น ภาพพจน์มันสิออกมาดี มันดีแฮง แล้วก็สิดังคู่กันทั้งสองฝ่ายหั้นนะ สำหรับลิน ลินสิเฮ็ดจั่งซั้นอีหลีเด้ แล้วคนที่จะได้รับผลประโยชน์แน่ๆ เลยก็คือลูก แล้วมันสิบ่ไปสร้างความเดือดร้อนให้คนนั้นคนนี้หั้นเนาะ บ่ต้องย้ายถิ่นฐานหนีมาไกล อยู่มันนั่นล่ะ บ้านเก่านั่นล่ะ มันมีซุอย่างแล้วแหม มันสิแล่นมาหยังกรุงเทพฯ ปะเนาะ มันมา มันก็หนึ่ง เอื้อยก็ได้ห่างผัวจั่งซี้นะ แล้วเบิ่งโซเชียลก็ถล่มอยู่ว่าซั้น จักมีเมียน้อยหรือบ่มีเมียน้อย เฮาก็บ่ฮู้จั่งซี้นะ เฮาอยู่ไกลผัว เอาคนถล่มมา ถามว่าสิบ่หวั่นไหวบ่ ผู้เป็นเมียแม่นบ่ ก็หวั่นไหวล่ะเนาะ เพราะว่าจักแม่นหรือบ่แม่นจั่งซี้นะ คนไกลกันแม่นบ่พี่น้องว่า อัน แฮ่งสู้ล่ะอยู่กับบ้านนั่นล่ะ อยู่หมู่บ้านเจ้าของหั่นล่ะ อยากม่วนอยากห่าวจั่งใดก็ไปม่วนไปห่าว ส่วนลูกอะอยากไปหาพ่อก็ไปติล่ะ แม่นบ่ล่ะ แบ่งกันเลี้ยง ซอยกันเลี้ยง เกื้อกัน โอ้ย บ่ทนตั้งแต่สิเอาเงิน ถ้าเฮ็ดจั่งซั้น ดีกว่าสิไปหาผู้ชายมาเกาะเจ้าของ แล้วเจ้าของจ่ายเงิน จ่ายเงินให้เขาจั่งซี้ ถามว่าคนที่เข้ามาในชีวิต ปุ้ย เขาก็แฮ่งม่วนล่ะเนาะ เขาก็แฮ่งตะลุงเอาเงินเจ้าของหั้นล่ะเนาะ ถ้าสิหาผู้ชายมันต้องหาให้ดีกว่าผัวเจ้าของหั้นตั่ว บ่แม่นว่าสิหาให้ด้อยกว่าผัวเจ้าของหั้นเนาะ คันสิหาเอามาเกาะ เอามาแบบเป็นโตเป็นตนจั่งซี้นะ ต้องหาให้มันได้ดีกว่าผัวเก่า ถ้าสิหาให้ด้อยกว่าผัวเก่านี่ โอ้ย มันก็บ่ทนโซเชียลสาปส่งหั้นแหล้ว เพราะว่าเงินก็เงินผัวเก่าหาไว้ให้เนาะ หาไว้ หาซุสิ่งซุอย่างกองมาไว้ให้เป็นคุณนายนั่งใช้เงิน โอ้ย ชีวิตเพอร์เฟกต์ขนาดนั้น โอ้ย ถ้าเป็นลินนะ ลินสิคิดแบบจั่งซี้ล่ะ ลินสิบ่คิดไปเอาไผ สิเทิดทูนลูกผัวไว้เหนือหัวเหนือเกล้าโลด ในเมื่อภาพพจน์เฮาชั่วก็บ่เป็นหยัง ในเมื่อชีวิตมันแตกแล้ว บ่คืนดีกันก็บ่เป็นหยัง บ่เป็นหยังเลย เฮาก็ค่อยไปค่อยมาจั่งซี้ เบิ่ง บาร์โฮสบาร์เฮิร์ตเขาก็มีเยอะแยะ คันอยากสิกินจั่งซั้นน่ะนะ ก็ไปกิน เฮาก็มาเฮ็ดเวียกเฮ็ดงานเฮา แล้วก็แล้ว ไปซื้อกินแล้วก็แล้ว แล้วก็มาสร้างภาพพจน์อยู่กับลูกกับผัวให้แบบมีความสุข ดีกว่าสิเอามาอยู่กับเจ้าของ แล้วก็จักปัญหาหยังต่อปัญหาหยัง แล้วก็มาปั้นเขา ก็มาเฮ็ดนั่นเฮ็ดนี่ สร้างธุรกิจให้เขา ก็จักเขาสิซื่อสัตย์กับเฮาหรือบ่ซื่อสัตย์กับเฮาจั่งซี้นะ จักเขาสิอยู่นำเฮาได้โดนปานใด เฮาก็บ่ฮู้จั่งซี้ จักเขาสิมาถลุงเอาแต่เงิน แล้วเขาก็สิหนีก็บ่จัก โอ้ย อายุห่างกันปานนั้นเนาะ พูดถึงว่าเนาะ เป็นลินนั้นลินบ่เฮ็ดดอกจั่งซั้น พูดถึงว่านะ แล้วแต่ แต่ว่าก็แล้วแต่ความคิดของไผของมันเนาะ ถ้าสิเอาเป็นโตเป็นตนนะ ลินสิเอาคนที่ยัง ที่เหนือกว่าผัวเจ้าของ จั่งค่อยสิเอา ถ้าบ่ได้เหนือกว่าผัวเจ้าของ สิบ่ยอมเอาเลย อีหลี สิเอามาให้เจ้าของเลี้ยงอยู่หั่นนะ โอ้ย บ่เอาดอก สิเป็นลิน ลินบ่เอา บ่เฮ็ด บ่เฮ็ดคอนเทนต์แบบขยะแขยะ แบบเฮ็ดใส่พอให้สามีหึงหวง ว้าย บ่เฮ็ด มันไร้สาระอะนะ แล้วมันสิสร้างปัญหาให้ลูกเจ้าของพร้อม มันสิพันกัน แล้วก็พันกันยาวเลย ทั้งครอบครัวทั้งหยังมายุ่มมาย่อย ว้าย ลินบ่เฮ็ดดอก ไอ้เฮ็ดแบบนั้นพลาด พลาดอย่างแฮงเลยแหละ พูดถึงว่านะ แต่ก็แล้วแต่คนคิดดอก มันก็ความคิดของไผของมันเนาะพี่น้องเนาะ แต่ถ้าเป็นลินแล้ว ลินสิอยู่แบบสวยๆ รวยๆ ทั้งสวยทั้งรวยให้ชาวโลกอิจฉา เพียงแต่สิดีตั๊ว แล้วถามว่าผู้ผัวสิหึงบ่ เขาบ่เห็น เขาก็หึงอยู่ แต่เขาบ่เห็น แต่บางเทื่อผู้ใหญ่บ้านฟินแลนด์ลาวก็บ่หึงดอก พูดถึงว่าถ้าลาวบ่เห็นน่ะนะ ถ้าลาวบ่เห็นลาวก็บ่หึง แต่ถ้ามาเห็นตำตาตำใจ บ่ว่าแต่ผู้ใหญ่บ้านฟินแลนด์เนาะ คนทั่วโลกอะเนาะ ถ้าเห็นเมียเฮ็ดใส่จั่งซั้น มันก็แรงอาฆาตมันก็เกิดน่ะนะ มันก็เลยแฮงขึ้น แฮงขึ้น มันบ่แม่นความหึงเด้ มันเป็นความเคียดความแค้นว่ากูหาเงินมาให้ เป็นหยังคือจั่งเอาไปให้คนอื่นใช้แนวนั้นแนวนี้ แต่ถ้าสิใช้แต่ในครอบครัวเจ้าของจั่งซี้ แต่ลูกแต่เมียเจ้าของจั่งซี้ หือป้า หือผู้อยู่นำจั่งซี้เลี้ยงเนาะ โอ้ย เพิ่นบ่หวงอยู่แล้วล่ะ แต่ว่าถ้าสิเอามาให้แบบคนอื่นนั่งใช้เป๊ะๆ แล้วก็เว้าให้ลาว แล้วก็หัวเราะคิกๆๆๆ มันก็หมั่นไส้เด้เนาะ พูดถึงอะเนาะ แล้วก็ลูกลาวนี่แฮ่งสิเก่งไปหน้า ถ้าลาวแบบบ่ให้ไปหาทั้งพ่อทั้งแม่เนาะ วันเกิดวันหยัง วันหยังก็ซ่าง อิหยังจั่งใดก็ซ่างจั่งซี้ ยุให้ลูกไปโลด เป็นหยัง ลูกแฮ่งสิม่วน ไปอยู่กับแม่ก็ม่วน อยู่กับพ่อก็ม่วน โอ้ย ความสุขอีหลี แล้วก็สมบัติก็สิกองจูนพูนอยู่ กองอยู่จั่งซั้นน่ะ หนทางแต่ลูกนี่ โอ้ย สิบ่ทนแต่สิใช้เงิน อยากเฮ็ดหยังก็ได้เฮ็ด เจ้าของก็สิมีความสุขนำ อยู่แบบสวยๆ อยากไปที่ไหนก็สวย ทั้งสวยทั้งรวย ร้องเพลง มีงานเดือนหนึ่ง มีงานแหน่ บ่มีงานแหน่ ก็สิไปวอรี่หยัง เพราะว่ามีเงินอยู่แหม มีเงินมีธุรกิจอยู่ บ่จำเป็นต้องเอาผู้ชายมาเคียงข้างดอก อีหลี บ่จำเป็นต้องเอาผู้ชายมาเฮ็ดคอนเทนต์โน่นนี่นั่นดอก สำหรับลิน ลินคิดว่าจั่งซั้นเด้ มันสิมีความสุขมากกว่า ถ้าเกิดว่าสิให้ความอบอุ่นกับลูกว่าพ่อแม่ลูก มันก็สามารถเฮ็ดได้ อุ้ย แฮ่งสิได้ใจเอฟซีอีกหลายท่วมท้นเลยแหละ คือว่าแบบ มันสิมองภาพ ถามว่า ถึงสิว่าแม่ในภาพที่เสียตอนแรกอะเนาะ ก็ให้มันเสียส่ำนั้นไง มันพลาดไง คนก็สิเห็นใจอยู่ แต่ถ้าสิไปเอาผู้นั้นผู้นี้ ผู้นี้ผู้นั้น แล้วก็เอามาเคียงข้างจั่งซี้นะ มาเดินด้วยกันเป็นคู่จงคู่จิ้นจั่งซี้ โอ้ย มันสิมีอยู่ดอก 20-30 เปอร์เซ็นต์ที่เห็นด้วย แต่นอกนั้นเขาบ่เห็นด้วย เพราะว่ามันเป็นการแซะกันน่ะนะ มันเฮ็ดให้อีกฝ่ายด้อยค่า แต่ว่าถ้าเกิดว่าเจ้าไปหาผู้ชายที่เหนือกว่าผัวเก่าเจ้านี่ อุ้ย เจ้าก็สิได้ใจเอฟซีไปหลายแฮง พอดีเจ้าไปเอาที่มันด้อยกว่าผัวเก่าเจ้า มันก็เลยต้องเป็นเรื่องเป็นราวมายุ่มมายุ่ยอยู่จั่งซี้นะ ถ้าเป็นแบบนี้มันบ่มีความสุขดอก แต่ว่ามันก็เลยมาแล้วเนาะ มันก็ไปคนละเส้นทางแล้ว มันสิหวน มันก็หวนยากล่ะ เอ้า ก็ตามความคิดของไผของมันเนาะ เอาที่ไผสะดวกสบาย สำหรับลินบ่ได้อยู่ในเหตุการณ์ ลาวก็คิดแต่ว่า เออ ลินก็จะเฮ็ดจั่งซี้ หรือว่าผู้ใดบ่ได้อยู่ในเหตุการณ์ ลาวก็สิคิดจั่งซั้นจั่งซี้ เพราะตอนนั้นเฮาบ่ฮู้เนาะ ว่าปัญหาของเพิ่นมันคืออิหยัง แล้วเพิ่นต้องการอิหยัง ปัญหาของไผก็ของมันพี่น้อง ทางออกของไผก็ของมัน บ่มีไผคิดให้ไผได้ดอก นอกจากตัวเอง มัดเอง ก็แก้เอง เท่านั้นล่ะ ชาวโลกบ่มีไผแก้ให้เจ้าได้ดอก นอกจากโตของเจ้าสิแก้ให้เจ้าเอง หลุดด้วยตัวเอง คันเจ้าสิดันหน้า เชื่อได้โลด มันบ่มีความสุข หาความสุขบ่ได้เลย อีหลี นอกจากเจ้าสิหยุด แล้วก็ตั้งเป้าใหม่ แล้วก็เดินใหม่ ถ้าเจ้ายังดันหน้าอยู่จั่งซี้นะ มันอีกโดน แฮ่งลูกสิใหญ่ ปัญหาก็แฮ่งสิหนัก ขึ้นมาอีกเรื่อยๆ เรื่อยๆ เพราะว่าถ้าดราม่าเรื่องจั่งซี้มันบ่จบง่ายๆ เด้ จนลูกเฒ่า จนลูกมีไผมีเขย ก็บ่จบอีก อีหลี มันก็สิกลายเป็นจั่งซี้จั่งซี้ กรอกหูเขา แล้วอย่าลืมว่าช่วงวัยรุ่นของลูกหั้นนะ เรื่องดราม่ามาใส่หัวเขานี่ แล้วก็พ่อแม่อยู่เมืองไทยนำกัน มันเป็นไปบ่ได้ดอก สิบ่มีผลกระทบกับลูก 1000 เปอร์เซ็นต์ การันตีได้โลด 1000 เปอร์เซ็นต์ เจอปัญหา เจอปัญหาแล้วแก้ยากพร้อม เป็นอิหยังที่จะวุ่นวายยิ่งกว่านี้ แต่ก็แล้วแต่ อันนี้คือว่าความคิดของลินซื่อๆ แต่ว่ามันก็แล้วแต่เนาะ เฮาบ่ได้อยู่ในเหตุการณ์ของเพิ่น ก็แล้วแต่ว่าเพิ่นสิตัดสินใจจั่งใด ก็บ่ขอก้าวก่ายเนาะ อันนี้เป็นแค่มุมมองของแต่ละบุคคลซื่อๆ เนาะ เอ้า ก็เว้าม่วนสู่กันฟังซื่อๆ ล่ะพี่น้อง เรื่องของไผก็ของมันนั่นล่ะ แก้ปัญหากันไป ของผู้ใดผู้ใดก็มีปัญหาเหมือด แก้เองของไผของมัน เรียนผูกก็เรียนแก้เองจ้า ส่ำนี้ละคลิปนี้ พบพ้อกันคลิปหน้าเด้อจ้าเด้อ